기침, 목 건강 지킴이 면역력과 호흡기 건강을 위한 필수템. 바쁜 일상 속에서 건강 챙기기 어렵다고요? 김소영원방 도라지고 스틱은 2-3년 도라지를 영양분을 진하게 담기 위해서 120시간 저온 달인과 48시간 발효 숙성으로 생산된 도라지를 주원료로 하여 맛있게 즐기면서도 영양을 섭취하는 특별한 경험을 제공합니다. 도라지는 사포닌 성분이 풍부해 기관지 점막을 튼튼하게 하고 가래와 기침을 완화하는 데 탁월한 효과가 있다고 합니다. 도라지의 사포닌과 플라티코딘 성분은 활성산소를 제거하고 암세포의 증식과 발생을 억제하는 항암 효과가 있다네요. 또한 항산화 작용으로 노화 방지와 각종 만성질환 예방에도 도움을 줍니다. 김소영원방 도라지고 스틱과 함께라면 당신의 건강관리가 한층 더 스마트해질 것입니다.